พี่น้อง มื้อนี้เฮามาติดตามข่าวบอสตั้ม อดีตผู้บริหารวงเสียงวิหค หลังจากลาวมาโพสต์เดือดแบบรัวๆๆๆ ว่าลาวลาออกจากผู้บริหาร แต่ลาว หุ้นยังไม่ได้ลาออกเด้อ หุ้นยังมีคือเก่า พะนะว่า แต่วันดีคืนดีไปเช็คพัด หุ้นถูกโยกย้ายไปเบิดแล้ว ผ่านมา 3 ปี รายได้ประมาณ 200 กว่าล้าน บ่ได้ส่วนแบ่งอะไรทำไมเลย พะนะว่านั่นน่ะ ตอนแรกเงียบก็เข้าใจว่าคนสิสงสาร แต่ปรากฏว่าเงียบเท่ากับผิด ต่อไปจะไม่เงียบ พะนะว่านั่นน่ะ ลาวก็เลยลุกขึ้นมาทวงสิทธิ์ในส่วนนี้ ผู้ใดเว้าอิหยังมาลาวก็ตอบเลย ลาวสิบ่เงียบ ปานนั้นพี่น้องเอ๋ย แต่ว่าคนที่ออกมาพูดส่วนใหญ่ก็เป็นคน FC ทั่วๆ ไป FC ของเสียงวิหคก็มาต่อว่าบอสตั้มว่า มาสร้างประเด็น เจ้าออกไปเอง บัดยามเห็นเขาร่ำเขารวยแล้วกลับ แล้วอยากได้ส่วนแบ่งอะไรทำไมติ พะนะว่านั่นน่ะ อุ้ย แต่ลาวก็ตอบกลับอย่างสะคือกันพี่น้องเอ๋ย แต่ว่าบอสณุยังบ่ออกมาเว้าเทื่อ หลายคนก็เอียงหูน้อยฟังปานใด บอสนก บอสณุสิว่าจั่งใดน้อ พะนะว่านั่นน่ะ บัดนี้นี่ก็เลยยากไปฮอดอาจารย์สันชัย ลาวเป็นผู้กว้างขวางทั้งวงการหมอลำ โอกาสดีมื้อสันวันชอบมื้อประกอบวันดี ลาวไปกรุงเทพมหานคร ไปแถวรังสิต ไปเบิ่งการแสดงของนกพงศกร หมอลำเสียงวิหคนกพงศกร แสดงอยู่แถวรังสิตพอดีพี่น้องเอ๋ย ลาวไปฮอดขึ้นรถตู้นกพงศกรพุ้นตั๊ว นกพงศกรก็ถ่ายรูปตอนลาวอยู่รถตู้กับอาจารย์สันชัย แล้วก็นกเขียนโพสต์ว่า พี่อ้ายมาเล่นนำม่วนกรุบทีบ ไปต่อผับหมอลำอีสานลำเพลินเตาปูน พะนะว่า นกพงศกรเป็นผู้โพสต์พี่น้องเอ๋ย บัดนี้นี่อาจารย์สันชัยก็มาแชร์โพสต์แล้วเขียนว่า ถ้าไม่แน่อย่าขึ้นรถนกพง เมา ว่าซั่นว่า เมาก็เลยได้ขึ้นรถนกพง บัดนี้ต่อมาลาวก็โพสต์เป็นเรื่องเป็นราวเป็นเนื้อหาสาระ บัดเนี่ยอาจารย์สันชัยโพสต์มาจั่งซี้ล่ะพี่น้อง ฟังเด้อ ฟังเด้อ ช่วงมื้อสองมื้อนี้ FC เสียงวิหคน่าสิพอได้ยินกระแสข่าวเรื่องหุ้นกันบ้าง ส่วนตัวผมก็บ่ได้รู้ลึกรู้ดีอิหยังดอก แต่ด้วยความที่ฮู้จักทั้งสองฝ่าย เฮาก็อยากให้เคลียร์มันไปเคลียร์ด้วยดี ทุกคนมีเหตุผลของตัวเอง ส่วนนั้นเราคงบ่ก้าวล่วงไปได้ ว่ากันไปตามกระบวนการละเนาะ ว่าซั่นว่า แต่มื้อคืนนี่มาตลาดซ้ากินซ้ารังสิต ว่างพอดีก็เลยได้มีโอกาสไปดูเสียงวิหค ก็แวะไปทักทายน้องชาย ไปคุยสัพเพเหระที่หลังเวที เชื่อไหม คำถามแรกที่ผมถามนก ผมไม่ได้ถามเรื่องดราม่าเลย คำถามแรกที่ผมพูดคือ เกิดหยังขึ้น อ้ายตกใจ อ้ายบ่เคยเห็นนกในเวอร์ชันนี้ ปกติถ้ามีเรื่องขนาดนี้ นกออกมาฟาดกลับแล้วนะ อ้ายงงคัก ว่าซั่นว่า รู้ไหม นกตอบผมประมาณไหน นกพูดแนวๆ ว่า อ้ายครับ นกรู้สึกว่านกมาไกลแล้ว นกว่านกเริ่มเป็นผู้ใหญ่ขึ้น นกเริ่มมองปัญหาแตกต่างจากแต่ก่อน ยิ่งหลังนกบวช นกรู้สึกว่านกได้อิหยังมาหลายอย่าง นกเริ่มมีสติหลายขึ้นครับ ฟังน้องชายพูดจบ ก็ถึงบางอ้อทันที แต่ก็บ่ไหวอดถามถึงเรื่องนั้นดอก ผมก็ถามแค่ว่า โอเคอยู่แม่นบ่ จัดการได้อยู่แม่นบ่ น้องก็ตอบว่า บ่มีปัญหา พะนะว่า ปกติคือเห็นนกนี่สิบ่เป็นเวอร์ชันนี้ เวอร์ชันนก คันผู้ใดเว้าอิหยังมานกสิฟาดตอบกลับอย่างรุนแรง แต่เป็นหยังนกคือเงียบ นกว่านกไปไกลแล้ว หลังจากนกบวชนกมีสติหลายขึ้น ว่าซั่นว่านั่นน่ะ แต่ทั้งนี้ทั้งนั้นก็คือโอเคอยู่ จัดการได้อยู่ บ่มีปัญหา ว่าซั่นว่า ก็รอติดตามว่าเพิ่นสิจัดการจั่งใดเนาะ เพิ่นก็ขึ้นรูป นิวเวอร์ชันนกพงศกร หมอลำเสียงวิหค ว่าซั่นว่า บัดนี้ทางอันบอสตั้มว่าจั่งใดบัดนี้ บอสตั้มก็มาโพสต์อีกเด้ บอสตั้มว่าจั่งซี้ล่ะ ขอยืนยันอีกครั้ง และจะยืนยันตลอดไปว่าฉันไม่ใช่คนเริ่ม ถ้าฉันไม่ออกมาปกป้องหรือทวงถามสิทธิ์ของตัวเอง จะรอใครมาทำให้ฉันก็คงไม่มี มันไม่ใช่สิทธิ์ที่ฉันต้องมาทวงถามวันนี้ด้วยซ้ำ แต่มันเป็นสิทธิ์ที่ฉันจะต้องได้มันมาตลอด และการทวงถามแบบเงียบๆ ฉันก็ทำมาแล้ว และมันก็เงียบจริงๆ แต่ยังไงก็แล้วแต่ วันนี้เสาร์ 5 มีไฟนอลเกรียงไกรอีสานศิลป์ และมีตำตึกของยูกิ ไปปังกันเลย ว่าซั่น สุดท้ายก็โฆษณาเด้อ มีเกรียงไกรอีสานศิลป์วันที่ 5 เด้อ ออดิชั่นรอบสุดท้าย รอบไฟนอล และลาวก็มาโพสต์อีกว่า เจ้าตัวเขาไม่ร้อนตัว แต่พวกเลียตีนที่ร้อนใจ เอ๊ะ แต่ถ้ามีความสามารถเหมือนที่อยากเคลมคนอื่น ทำไมต้องเลียตีน งง ฮ่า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  ก็ไม่รู้ว่าจะจบอย่างไรเนาะ เฮาก็อยากให้ทั้งสองก้ำสองฝ่ายลงเอยกันด้วยดีละก้อยนะ ก้อยไปทางใดก็รักกันไว้เถิด เราเกิดร่วมแดนไทย ฮักซุคนก็ฮักซุคนโส บอสตั้มกะตาฮัก บอสนกกะตาฮัก โอ้ยเนาะเฮ้ย ก็อยากให้ลงเอยกันด้วยดีนั่นละพี่น้อง ข้อยก็ปากบ่ได้ไอบ่ดังดอก ข้อยก็เป็นผู้นอก แต่สุดท้ายก็คืออยากให้ฮักกันด้วยดีนั่นละ จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ